줄넘기를 못하는 아이들에게 교육 방법은 줄넘기는 걸리라고 있는 거야. 그래서 자꾸 넘으라 그러는 거야. 걸리는 거야. 그러나 우리는 왜 꼭 잘 넘어야 잘하는 거예요? 잘 걸리는 것도 잘하는 거지. 내가 즐거우려고 하는데 즐거우면 되는지 왜 형태에 자꾸 우리는 목말라 있냐고요. 형태에 목말라 있지 말란 말이에요. 아이의 즐거움, 행복 추구권에 목말라 있으란 얘기죠. 그러나 아이들에게 스트레스를 주는 교육은 교육이 아니고 고문이다. 이것만 명심하시면 됩니다. 아이들에게 얼마나 재밌게 다가갈 수 있는 줄넘기가 많은가, 그걸 여러분들이 고민을 좀 하시면 좋습니다.